హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు విహారీ ఎక్స్ప్రెస్. అందరూ ఎలా ఉన్నారండి? లాస్ట్ వీడియోలో బర్డ్స్ మ్యూజియం చూసారు కదా. ఈ వీడియోలో ఆ బర్డ్స్ ఎలా ఉంటాయి, ఏం తింటాయి అని తెలుసుకుందాం. ఇంకెందుకు లేట్, వీడియోలోకి వెళ్ళిపోదామా? ముందుగా కొల్లేరు లేక్ గురించి కొంచెం తెలుసుకుందాం. ఆంధ్రప్రదేశ్లోని కృష్ణా, పశ్చిమ గోదావరి జిల్లాలలో వ్యాపించి ఉన్న సహజ సిద్ధమైన మంచినీటి సరస్సు కొల్లేరు. 1,00,000కు పైగా ఎకరాలలో వ్యాపించి ఉన్న ఈ సరస్సు ప్రకృతి అందాలకు, అరుదైన వలస పక్షులకు ఆలయం. సరస్సు మధ్యలో ఎన్నో లంకలున్నాయి. ఎన్నో రకాల చేపలకు కొల్లేరు నిలయం. మ్యూజియం బయట పిల్లలు ఆడుకోవడానికి కూడా ఉంది. పక్షుల కిలకిల రావాలతో, పచ్చటి చెట్లతో చాలా ఆనందంగా గడపవచ్చు ఇక్కడ. ఇప్పుడు ఇక్కడికి వచ్చే కొన్ని పక్షుల గురించి తెలుసుకుందాం. ఫ్లెమింగోస్, రోహిత పక్షులు. ప్రథమంగా ఉప్పు రొయ్యలు, నీటి నాచు, దానితో పాటు చిన్న చిన్న పురుగులు, నత్తగుల్లలు, ఆల్చిప్పలు, పీతలు మొదలైన వాటిని తింటాయి. రెడ్ షాంక్, ఇది ఐర్లాండ్ మరియు గ్రేట్ బ్రిటన్ నుండి దక్షిణ దిశగా ఐరోపాలోని అట్లాంటిక్ తీరంలో మరియు దక్షిణ ఆసియాలో మధ్యధరా సముద్రం చుట్టూ ఉన్న తీరాలలో శీతాకాలంలో ఉండే వలస జాతి. ఈ పక్షులు సర్వభక్షకాలు. శాకాహారము, మాంసాహారము రెండింటినీ తినేస్తాయి. వాటి చప్పుటాలు అంటే ముక్కులన్నమాట. అవి తినే ఆహారంలోని మట్టిని వడకట్టేలా సహాయపడతాయి. ఆ వడకట్టు పద్ధతికి వాటి చప్పుటాలలో ఉన్న లామిల్లే అనే వెంట్రుకలుంటాయి. ఇప్పుడు బోట్ ఎక్కుదాం. చాలా బాగుంటుందండి ఈ జర్నీ. అందుకోసమే ఫుల్గా కట్ చేయకుండా వీడియోలో చూపిస్తున్నాము, చూడండి.
ఇక్కడ మనకి కనిపిస్తున్న పక్షులు నివాస గూడబాతులు. వీటి కోసం కూడా కొంచెం తెలుసుకుందాం. ఈ గూడబాతులు 25 నుండి 150 సెంటీమీటర్ల పొడవు మరియు సుమారు 6 కేజీల బరువు ఉంటాయి. ఇది ప్రధానంగా తెలుపు రంగులో ఉండి బూడిద వర్ణంలో తల వెనుక ఈకల యొక్క పిలక కలిగి ఉంటుంది. ఈ పక్షులకు పెద్ద విస్తరించదగిన గొంతు సంచులు ఉంటాయి. వీటి సహాయంతో నీటి ఉపరితలం నుండి చేపలను గరిటె మాదిరిగా తీసుకుంటాయి. ఇది వివిధ పరిమాణాలలో ఉన్న చేపలను, పాములను మరియు బల్లులను కూడా తింటాయంట. గూడబాతులు సాధారణంగా పురాతన చెట్లలో గూళ్ళు కడతాయి. ప్రతి సంవత్సరం అవే చెట్లకు తిరిగి వస్తాయి. భారతదేశంలో గూడబాతుల జంట సెప్టెంబర్ నెలలో గూళ్ళు నిర్మించడం ప్రారంభిస్తాయి. అక్టోబర్ నుండి నవంబర్ నెలలో 2 లేదా 3 గుడ్లను పెడతాయి. పక్షి పిల్లలకు సుమారు 3 నెలల తర్వాత రెక్కలు వస్తాయి. ఈ బాతు కొల్లేరు పక్షులకు బ్రాండ్ అంబాసిడర్ కూడా. వావ్!
చూసారు కదా ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేసి ఆల్ ఆప్షన్ని క్లిక్ చేయండి. వెంటనే మేము పెట్టే వీడియోస్ అన్నీ మీకు మీ ఫోన్లోకి నోటిఫికేషన్ రూపంలో వచ్చేస్తాయి అన్నమాట. థ్యాంక్స్ ఫర్ వాచింగ్ ఆల్. చూసారు కదా ఫ్రెండ్స్, మా ఈ వీడియో మీకు నచ్చిందని ఆశిస్తున్నాం. మీరు మాకు ఏమైనా సజెషన్ ఇవ్వాలంటే కింద కామెంట్ బాక్స్లో తెలియజేయండి. షేర్లు, లైక్లు మర్చిపోకండి.